ก่อนนะครับ สำหรับเวียดนาม เพิ่นมาซื้องัวอ้วนนะ สองรถตู้ มีแต่หน้าใหม่ๆ เด้ หน้าเก่าๆ บ่ค่อยเห็น นี่เห็นแต่หน้าใหม่ๆ โอ้ หน้าเก่าๆ มีอยู่สองพุ้นละ พุ้น หน้าเก่าๆ น่าจะอยู่คันพุ้นพี่น้องนะ สองรถตู้พี่น้อง ผมถ่ายไปให้พี่น้องเบิ่งหลายเติบเลยนะครับ บรรยากาศมื้อนี้ โอ้ บ่ธรรมดานะครับนะ โอ้ย เวียดนามหลั่งๆๆๆ เวียดนามบุกหนักพี่น้อง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เข้าไปหั่นก็ 20 คนนะครับ ได้ เวียดนาม 20 คนได้นะครับ นี่แม่นเบิดนะครับ นี่ 20 คนได้พี่น้อง เอ้า งัวอ้วนเอาเข้ามาหลายๆ นะครับ เดี๋ยวผมจะลงให้เร็วๆ เนี่ย เปิดทุกวันเสาร์นะครับ ตลาด ได้กินครับ ปลาดุก นี่ ร้านค้าก็มี เฮ็ดตั้งประมาณสอง สาม สี่ร้านนะครับนะ บางร้านเพิ่นกะสีตื่นๆ สีย่านๆ อยู่ เพิ่นก็บ่ทันมาตั้งนะครับนะ แต่ในห้างเข้าหลายเลยพี่น้อง ฮะ เดี๋ยวสิตัดต่อลงก่อน พี่น้องเละนะครับ เดี๋ยวผมสิลงเร็วๆ เดี๋ยวสิทายราคาสามตัวนี้พี่น้องเบิ่งนะครับ ผมฮู้ราคาแหละ ตัวนั้นเขาให้ 8,000 23,000 96,000 เนี่ย ตัวนี้เขาให้ 8,000 สูง 130 เขาให้ 8,000 โอ้ เขาสิเอา 9,500 งัวแม่บักใหญ่นี่ เด็กกี่หมื่น ได้อยู่ได้หมื่นสี่สิบหมื่น 10,000 ว่าสิเอา 10,500 งัวงามราคาถอย งัวอ้วนก็ราคาถอยเด้อพี่น้องเด้อ ล่าสุดเด้อพี่น้อง นี่งัวลอยเลี้ยงนี่ เขาให้ 8,500 โอ้ยพี่น้อง ผมบ่ได้เอาเกิบบูทมา มันเป็นรองเท้าแตะ นี่ 135 บวกนะครับ เป็นงัวลอยเลี้ยงเลยนี่ หางดำเพศดำนี่ ขอบหูดำนี่ครับ พร้อมสมเลยล่ะครับนี่ งัวนี่เข้า 2 ปีเลยนี่ ได้ 8,000 บาท โอ้ พี่น้องมีเงินนะครับ คันแม่นเป็นตาซื้อเลี้ยงไว้อยู่พี่น้องนี่ เงิน 8,000 โอ้ งัวแม่นี่เว้ย เนี่ย น้ำไต้ก็มีนะครับ เป็นงัวหมากกลางๆ นำ 8,000 บาท แม่บักใหญ่เลย นี่ ตัวนี้เขาก็ให้ 10,000 นี่ เขาก็ให้เนื้อเลยเด้พี่น้อง เป็นงัวเลี้ยงกันนี่ งัวเลี้ยงเฮานี่ให้ 10,000 135 กัน 10,000 ร้อย 10,500 เขาให้หมื่นเดียวตัวนี้ นี่ เฮ้ย เนื้อตัวนี้สิหลายกว่าเท่านั้นครับ หมื่นเดียว นี่เครื่องครบครับ เพศดำหางดำนะครับ ขอบหูดำ เป็นงัวไทยกลางนะครับ 10,000 บาท โอ้ พี่น้อง ราคาถอยเลยครับ เด้อ งัวอ้วน งัวงาม มื้อนี้ถอยหมดแหละ เขาซื้อเนื้อหมด ซื้อเนื้อแล้วก็ถอย ที่ผมขึ้นว่าขึ้นนั่นคือเขาแย่งกันซื้อจังซี้ครับ ในห้างเขาหลายจังซี้ ราคาก็แข็งขึ้น 2,000 3,000 ครับนะ เอาบ่ตายตัวหรอกพี่น้อง เดี๋ยวก็ลง เดี๋ยวก็ขึ้นอยู่นี่แหละราคานะครับ แต่ก็บ่เกินเนื้อหรอกพี่น้อง กิโลละ 60 ถึง 75 ถ้า 70 กว่าก็จะเป็นชาโรเล่ส์นะครับนะ ถ้าบราห์มันก็ 60 65 เท่านี้แหละนะ ตัวนี้เขาให้ 13,700 สูง 135 คือกันนะครับนะ 13,700 ตัวนี้ เดี๋ยวผมสิลงให้เร็วๆ พี่น้อง มีโอกาสก็มาตลาดนะครับ มาเที่ยว มายาง มาเบิ่งบรรยากาศนะครับ ตลาดแยกกั๋นชั่ง วันศุกร์ช่วงบ่าย วันเสาร์ตอนเช้ามานี่เลยครับ อย่าสายเลยพี่น้องเด้อ นี่ 13,700 ครับ เป็นแยกลูกนะครับนะ นั่น ตัวนั้นเขาให้ 8,000 เบิ่งในห้างเพชรบุรีให้เท่าใดนะ นายฮ้อยไทยให้ 8,000 บาท เบิ่งในห้างเพชรบุรีเพิ่นให้เท่าใดนะ เป็นงัวงาม งัวงาม เป็นตาเลี้ยงนะครับตัวนี้ พอซื้อแฮงงัวตัวนี้นะ ได้หมื่นซื้อได้เลยนะครับ ตัว เอาไปเลี้ยงให้มันคุณ เลี้ยงให้อ้วนๆ ไว้ โหด เนี่ย ในห้างเขาให้ขึ้นมา 9,000 ในห้างเพชรนะ เอา 300 9,000 9,000 มันกระทุนขึ้นนั่นแหละ ซื้อมาก็ 10,000 ขายกระทุนไหนน่ะ 9,000 เดี๋ยวไม่ขาดคืน หายแล้วได้ นายฮ้อยไทยให้น้อยกว่านี้ตั๊ว 9,000 นะครับ นี่ตัวนี้เขาให้ 10,000 น่ะ ขายโลด พี่น้อง เอาบรรยากาศเลยนี่ อ้าว พี่น้องเนี่ย นายฮ้อยไทยให้ 8,000 นะครับ ทางเพชรให้ 9,000 9,100 บาทนะครับ ขายแล้ว ตัวนี้เขาให้ นายฮ้อยไทยให้ 10,000 เนี่ย นายห้างทางเพชรให้ 10,000 เอาอีก 500 ตัวเต้ ก็ให้เกินมาตัวละ 1,000 บาทเนี่ยนะครับ มีบ่ นี่ ผมมาตัดเด้อพี่น้องเด้อ ต่อไปเลย มีหางแน่ อย่าให้มีกุดหลาย บรรยากาศนะครับ ซื้อขายพี่น้องมีโอกาสก็มาครับ ตลาดแยกกันชั่ง 10,000 นะครับ ยืนอยู่ที่ 10,000 เนี่ย สองตัวนะครับ นายห้างเพชรบุก ให้บุกนะครับ งัวผู้ราคาแข็งขึ้น 2 ถึง 3,000 บาทนะครับ อ้ายแล้วบอกต้องเป็นผู้หล่อๆ นะครับ ผู้หล่อๆ เป็นอนาคตพ่อพันธุ์จังซั่นนะครับนะ จะได้นะครับ อนาคตพ่อพันธุ์นะครับ เคยขาย 10,000 ก็ขึ้นมา 12,500 13,000 14,000 ครับ แล้วแต่ แม่นหนังหนาๆ นี่ก็ได้นะครับนะ เคยขาย 10,000 11,000 นี่ขึ้นมา 14,000 เลยนะครับนะ สำหรับผู้หล่อนะครับ ผู้หล่อก็ประมาณ 12 เดือนนะครับ ถึงประมาณเกือบ 2 ปีนะครับนะ 2 ปี ปีถึง 2 ปีประมาณนี้แหละครับ หล่อๆ ครับนะ ราคาจะดีจะแข็งนะครับนะ ส่วนสองตัวนี้ได้ตัวละ 22,000 นะครับนะ เนี่ย สูงประมาณ 100 ผมเห็นฟันนะครับ แข้วคู่ขึ้นคู่หนึ่งครับ ประมาณ 2 ปีเลย งัวสองตัวนี่นะ ได้ตัวละ 22,000 นะครับ มันตื่นๆ เนี่ยพี่น้องนะครับ ผมอยากถ่ายให้เบิ่งอยู่นะ อยากถ่ายให้เบิ่งอยู่ มันตื่นเนี่ย บางอย่างหนึ่งมันจืดเนี่ยพี่น้องเอ้ย เบิ่งเนี่ยเด้อ วันนี้ผมบ่ได้ใส่เกิบบูทมาครับ ผมใส่รองเท้าแตะมานะครับ นะ นี่ เจ้าของงัวอย่างนี้ 22,500 นะครับ เขาให้ตัวละ 22,000 นะครับนะ เดี๋ยวผมให้เบิ่งท้ายนิดนึงก็ได้ว่ามันอ้วนบ่อ้วน เพื่อสิเป็นประโยชน์ โอ้ย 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 เดี๋ยวให้เบิ่งท้ายแน่นิดหน่อย จืด ผมสิลงแล้วเด้อพี่น้อง เพราะว่ามื้อนี้บ่ได้ลง ถ่ายประมาณนี้ล่ะ เดี๋ยวมันตื่น นี่ ก็บ่ได้อ้วนปานใดพี่น้องนี่ บ่ได้อ้วนปานใดดอก โอ้ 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 น่ะ นี่ โย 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 พี่น้อง ประมาณนี้เด้อ มันตื่น